Sak hamnokni saktharmung kwrwini mangpili kasawi phaijaokha. Sak hamnokni phiyogwi hormani kagojo nukjakha, salmari juda khe swijak patimung Hapania sak hamnogo. Thanai sal kisa swkang rwngnogo thangwi tongma jora Chorilam Bonkumari Shiv Mondir bwskango TR01X9266 lambani khungsa bike rwng remsugo rwng swrwngwi tongnai Priya Debno ukulok twi thutai riphaimani. Thanglaisu khainairok nugwi bono dakti dakti Bishalgarh bwkhaksni sak hamnogo tubumani. Bishalgarh bwkhak sak hamnokni Hapania sak hamnogo horjakmani, arono sal dok romwi sak naijagwi tongmani. 25 September salmani bono sak teisa kaham wngkha hinwi aphuru sak hamnokni nogo thangwi mankha hinwi horjakmani. Phiyaba belaino uanajaknani kok je salmani o nogo horjakha a salmani wngkha 25 September salmani. Swijak 23 September salmani. Hapania sak hamnokni sak nainairokni omo hai samung bwtang kebono twi jolima phunukha sak hamya nukhungni bororok tei amchaini lukurok. কি হয়েছে আপনার মেয়ের? মেয়ে bike accident করছে। আনুমানিক কতদিন হইব? 20 তারিখ অ্যাক্সিডেন্ট হয়েছে। আপনারা কোনখানে প্রথমে নিয়ে গেছিলেন? 20 তারিখ অ্যাক্সিডেন্ট হওয়ার পরে খবর দিছে, পরে আমি বাড়ির খবর দেওয়ার পরে আমি চরিলাম হাই স্কুলে গেছিলাম, যাওয়ার পরে দেখছি মায়ারে বিশালগড় লইয়া গেছে। তারা স্কুল স্টুডেন্ট তারা আসলো সবাই, লইয়া গেছে বিশালগড় থেকে হাঁপানিয়া রেফার করছে। হাঁপানিয়া মায়া 6 দিন আসছিল, তারপরে 25 তারিখ আমরারে ছুটি দিছে। মানে গতকালকে ছুটি দিছে? ছুটি দিছে। হ্যাঁ। আমরার ছুটির কাগজে লেখা আছে 23 তারিখ। 23 তারিখ ছুটি হইছে? হ্যাঁ, তারা ছুটির কাগজে লেখা কাগজে লেখা আছে 23 তারিখ, কিন্তু অথচ আপনারা ছুটি দিছে কালকে। কালকে। আপনার মেয়ে এখন কেমন আছে? মেয়েরও ঠিক, কালকে যে আপনার ছুটি দিছে, কাগজে লেখা 23 তারিখ, আপনি এটা কি আবার কাগজটা নিয়ে আবার গেছিলেন কোনোখানে? কোনোখানে যাওয়ার মতো সময় হইছে না। প্রধান, আমার এলাকার প্রধানরে দেখাইছি। প্রধান কি কইছে? প্রধানে কইছে, "এটা কি কইরা কালকে ছুটি দিছে, আজকে এই 23 তারিখ কেমনে ডেটটা লিখা দিল?" তারপরে তারারে দেখাই রাখছি, আর কিতা করবো আমি। আপনার মেয়ে তো আমরা যতটুকু জানি স্কুল স্টুডেন্ট আছে বোধহয়। হ্যাঁ। স্কুলে যাওয়ার সময় ছিল ঘটনা। হ্যাঁ, হ্যাঁ, যাওয়ার। স্কুলের তরফ থেকে কি কোনো স্যার বা ম্যাডাম কেউ আসলো আপনার বাড়িতে বা হসপিটালে? হসপিটালে যেদিন মায়া অ্যাক্সিডেন্ট হয়েছে, এদিন একটা স্যার, একটা দিদিমণি গেছে, 1000 টাকা দিছে তারা। এরপর আর কোনো যোগাযোগ নেই। আমি বুধবার, বৃহস্পতিবার দিন স্কুলে গেছিলাম, হেডমিস্ট্রেসরেও জানাই আইছি, কিন্তু এরপরে আমার কাছে কেউ আর যোগাযোগ করছে না। হেডমিস্ট্রেস আপনার কি আশ্বাস দিছে? না, হে কোনো আশ্বাস দিছে না, কইছে যে ছেলেটি আমারে লইয়া গেছিল, কইছে হেরা হেল্প করবো, আর কিছু কইছে না। ঠিক আছে।